코골이가 위험할까요? 기도가 막히는 수면 무호흡증이 없는 코만 고는 단순 코골이가 있는 사람들은 기도가 좁아져서 코를 골지만 숨을 쉴 수 있는 통로가 열려있기 때문에 호흡하는 데는 전혀 문제가 없어서 본인은 깨지 않고 잠을 잘 자게 됩니다. 가끔 코를 골고 그리고 그 코골이가 아주 심하지 않는 사람들은 정상적인 수면의 과정으로 이해하시면 됩니다. 이런 경우에는 의학적인 검사나 치료는 필요하지 않습니다. 하지만 매일 습관적으로 코를 고는 사람의 약 90%는 자다가 숨이 막히는 수면 무호흡증이 동반되게 됩니다. 수면 무호흡증은 기도가 완전히 막히기 때문에 이를 해결하기 위해서 뇌가 깨거나 숨을 안 쉴 때마다 저산소증에 노출되어서 이 때문에 교감신경이 항진되고 염증 물질이 축적이 되어서 신체 장기의 손상을 초래하게 되고 그 결과 고혈압, 당뇨, 심장병, 뇌졸중과 같은 다양한 심뇌혈관 질환이 잘 생기게 됩니다.